그냥 잠버릇이라고 가볍게 넘겼던 증상들이 사실은 뇌혈관이 보내는 경고일 수도 있다는 사실 알고 계셨나요? 소리 없이 찾아와 하루아침에 생명을 잃게 될 수도 있는 뇌졸중. 오늘은 많은 뇌졸중 환자들의 사례를 바탕으로 잠버릇만으로도 의심해 볼 수 있는 병원 검진이 필요한 응급신호 3개, 놓치기 쉬운 신호 4개, 지속되면 안 좋은 장기 위험 습관 3개로 정리해 드리겠습니다. 오늘 말씀드릴 10가지 중에서 3개 이상 해당되면 수면 습관 점검이 반드시 필요하고 5개 이상 해당되면 꼭 병원 상담과 검사를 하시길 권장합니다. 첫 번째는 지금 바로 병원 검진이 필요한 응급신호 3개입니다. 첫째, 코골이가 크고 숨이 멎는 느낌이 있다. 둘째, 새벽에 혈압이 오르거나 두근거림으로 깬다. 셋째, 수면제나 진정제를 늘리거나 자주 바꾼다. 병원에 가야 하는 응급신호 첫 번째입니다. 코골이가 크고 자다가 숨이 멎는 느낌이 있습니다. 이건 단순 코골이가 아니라 수면무호흡 증상입니다. 수면무호흡은 밤사이 산소가 떨어지고 혈압 변동이 커지면서 뇌혈관에 부담을 줍니다. 옆에서 숨이 멈춘다고 한 적이 있거나 본인이 숨막혀 깬 적이 있다면 꼭 체크하셔야 합니다. 여기서 체크 질문 하나 드릴게요. 옆 사람이 숨이 멎는다고 말한 적이 있나요? 응급신호 두 번째입니다. 새벽에 갑자기 혈압이 오르거나 심장이 두근거려 잠에서 깹니다. 새벽에 이유 없이 심장이 뛰고 식은땀이 나거나 혈압이 확 올라간 느낌으로 깨는 패턴이 반복되면 자율신경과 혈압 리듬에 문제가 있을 수 있습니다. 특히 고혈압, 당뇨, 고지혈증이 있다면 더 주의가 필요합니다. 체크 질문 드릴게요. 새벽에 두근거림으로 깨는 날이 한 달에 몇 번 정도 있나요? 응급신호 세 번째입니다. 수면제나 진정제를 늘리거나 자주 바꿉니다. 약을 늘리거나 자주 바꾼다는 건 수면이 무너졌다는 신호입니다. 수면의 질이 계속 나쁘면 혈압 조절과 몸의 회복 리듬이 흔들리게 되지요. 자가 판단으로 약을 늘리기보다 왜 잠이 깨는지 원인을 파악하는 게 먼저입니다. 체크 질문입니다. 최근 3개월 안에 수면 관련 약을 바꾸거나 늘린 적이 있나요? 다음으로는 일상생활 중 놓치기 쉬운 신호 4개입니다. 실제로 많은 분들이 이런 몸의 신호를 놓치고 있습니다. 첫째, 자고 일어나도 개운하지 않고 낮 졸림이 심하다. 둘째, 수면 시간이 6시간 미만으로 자주 부족하다. 셋째, 취침 시간이 매일 크게 들쑥날쑥하다. 넷째, 주말에 몰아서 자는 습관이 심하다. 첫 번째입니다. 자고 일어나도 개운하지 않고 낮에 졸림이 심합니다. 이건 수면의 질이 떨어졌다는 대표 신호입니다. 단순 피곤이 아니라 수면 무호흡, 잦은 각성, 수면 부족이 숨어 있을 수 있습니다. 특히 운전 중에 졸음이 쏟아지는 분들은 정말 위험하죠. 체크 질문 드릴게요. 낮에 참기 힘든 졸림이 자주 있나요? 놓치기 쉬운 신호 두 번째입니다. 수면 시간이 6시간 미만으로 자주 부족합니다. 짧은 수면이 반복되면 혈압이 안정적으로 내려가는 시간이 줄고 스트레스 호르몬이 높아질 수 있습니다. 특히 40대 이상은 회복이 더디기 때문에 누적 효과가 큽니다. 체크 질문입니다. 주중 평균 수면이 6시간 미만인가요? 놓치기 쉬운 신호 세 번째입니다. 취침 시간이 매일 크게 들쑥날쑥합니다. 수면 리듬이 흔들리면 혈압의 일중 변동도 커질 수 있습니다. 같은 시간에 자고 같은 시간에 일어나는 것만으로도 위험 요인을 줄이는 데 도움이 됩니다. 체크 질문 드릴게요. 취침 시간이 매일 2시간 이상 변동이 심한가요? 놓치기 쉬운 신호 네 번째입니다. 주말에 몰아서 자는 습관이 심합니다. 주말에 몰아서 자는 건 주중 수면 부족을 보상하려는 행동인데 월요일부터 리듬이 다시 깨지면서 악순환이 됩니다. 현실적으로는 주말에도 기상시간을 1시간 이내로만 늦추는 것이 좋습니다. 체크 질문입니다. 주말에 평소보다 2시간 이상 더 자나요? 자, 이제는 평소 생활 습관이 쌓이면 위험해지는 장기 위험 습관 3개입니다. 첫째, 잠들기 전 음주를 자주 한다.
둘째, 수면 시간이 9시간 이상으로 과도하게 길다. 셋째, 불면이 3개월 이상 지속된다. 장기 위험 습관 첫 번째입니다. 잠들기 전 음주를 자주 합니다. 술이 잠을 오게 하는 것 같아도 수면의 질을 망가뜨리고 코골이와 무호흡을 악화시키는 경우가 많습니다. 특히 밤 음주는 새벽 각성과 두근거림을 유발하기도 합니다. 가능하면 취침 3시간에서 4시간 전부터는 금주하는 것을 권합니다. 장기 위험 습관 두 번째입니다. 수면 시간이 9시간 이상으로 과도하게 길어지는 날이 잦습니다. 너무 긴 수면은 수면의 질 저하, 기저질환, 우울 증상, 활동량 저하와 연결되는 경우가 있습니다. 가끔이 아니라 자주 9시간 이상이면 원인 점검이 필요합니다. 이럴 때는 기상 시간을 일정하게 하고 낮 활동량을 지금보다 조금 더 늘리는 것이 도움이 됩니다. 장기 위험 습관 세 번째입니다. 불면이 3개월 이상 지속됩니다. 만성 불면은 스트레스 반응을 높이고 혈압 조절에도 영향을 줄 수 있습니다. 이 경우 잠드는 시간에 집착하기보다 기상 시간을 고정하고 낮잠을 줄이고 필요하면 상담과 치료를 받는 편이 더 빠릅니다. 가능하면 수면 일지를 2주 정도 써보고 상담을 받는 것도 좋습니다. 오늘 영상은 겁을 주기 위한 내용이 아니라 위험 신호를 빨리 알아차리기 위한 체크리스트입니다. 해당 항목이 많다고 해서 바로 뇌졸중이라는 뜻은 아니지만 그냥 넘기기엔 심각한 경고일 수 있습니다. 다음 영상에서는 코골이와 수면 무호흡이 의심될 때 어떤 검사를 하는지 그리고 혈압을 안정시키는 저녁 루틴을 체크리스트로 정리해 드리겠습니다. 영상이 도움이 되셨다면 저장해 두셨다가 가족과 함께 체크해 보셔도 좋습니다.